মামুন। জি মামা। সবটা ঠিক আছে নি বেটা? দেখিও, কুনটা যেন উলট পালট থাকে না। জি মামা, সবটা ঠিক আছে, আপনে কুনু চিন্তা করবা না। অয়, অতদিন পরে ভাইটা দেশো আর ভাতিজারে লইয়া, দেখিও রে পুত, যেন কুনু সমস্যা না অয়। আপনে কুনু চিন্তা করবা না মামা, সবটা ঠিক আছে। এ মামুন, গাড়ির আওয়াজ শুনলাম রে, আর আইলো না কিতা? মামা, তারা মনে হয় আইছইন। চল তাইলে আমরা একটু আগবাড়ি। আব্বা, গাড়ি বিদায় করে দিছে। ওই বেটা, দেখি দে, এর গাড়ি তো আর আইলো না, রাস্তাঘাটও ভালা নায়। আচ্ছা, দেখি বাড়িত যাই দে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইরে, আইতে কুনু সমস্যা অইছে না তো? ভাইসাব, তুমার ভাই বাড়িত আইবো, কুনু অসুবিধা অইবো নি, কউক্কা চাই? জামাল, are you okay? জি বড় বাবা, আলহামদুলিল্লাহ, আমি ঠিক আছি। বাহ, খুব খুশি অইলাম। তুই তো দেখি পুরাপুরি বাংলায় গেলাইছস। আও, আও, ঘরো আও, ঘরো আও। এই মামুন। জি মামা। লাগেজ উগেজ লই আও। ভাই, আও। দুইটা চেয়ার দেও চাই আমরারে। আর ইটা বই ঠান্ডা লাগবে। বাবা, তুমি যাও। ভাইসাব, ইকরামউদ্দিনরে ফোন দিছলাম, হে কিতা আইছে না? তোরে কিতা কইতাম রে ভাই, তারে ফোনে পাওয়াও যায় না, সব সময় তার ফোনটা বন্ধ থাকে। বন্ধ তো থাকবো, আমি কিতা মানুষ নায় নি? তুমরার অউ বিচার করার লাগে, অউ হকটা করার লাগে, ইটা কুনু কথা অইতো পারে? আর বন্ধ থাকলে মনত করিস না ভাই মরি গেছি, বুঝছস নি কিতা কইছি? আর যদি এরকম বন্ধ থাকে, যদি বন্ধ থাকে, তা অইলে মনত করিস, ঘুম থাকি উঠবার আগেউ খবর পাইবে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমরার পূর্ব পাড়ার নবীন উঠনি বয়সের যুবক মুরব্বী ইকরামউদ্দিন ভাই আর নাই। ইস রে ভাই, জানো ধরাই দিছো। মরার আগে আমার বউর বিচারখান কইরাম অইলো রে ভাই। খালি বেজার লাগবে, খালি বেজার লাগবে। এই, তুই কিতা আমার লগে থাকস না? আমার লগে থাকস না নি তুই? আমার লগে যে জাগাত থাকস, তোর যতটা বিচার আচার অইছে, কুনদিন তুই আমারে না পাইলে? তুই জানস না নি? তুই জানস না নি যে ইকরামউদ্দিনর মাথা যাইবোগি, কিন্তু কথা ঠিক থাকবো? জি ভাই, জি। এখন কে ফোন দিল? মানিক ভাই, দেখি চাই ফোনটা রিসিভ করিয়া। লন্ডনি মনে হয় আইছইন দেশো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইকরামউদ্দিন, তুমারে তো ফোন দিয়া মিলে না রে ভাই। বিচার আর বিচার ভাইসাব, বুঝছইন নি কিতা কইছি? গাঁওর মাঝে অউ বিচার করা লাগে, হউ বিচার করা লাগে। নুর মিয়া নু দেশো আইছইন। হে? ই কিতা কইন? আইয়াউ তুমার খোঁজ করছইন। তুমি আও তাড়াতাড়ি। বড় ভাই, ইকরামউদ্দিনর মাথা যাইবোগি, কিন্তু কথা ঠিক থাকবো। বুঝছইন নি? আমার চাচার ঘরর ভাই আইছইন দেশো, আর আমি অলা বাড়িত বই থাকতাম, ইলা কুনু কথা অইতো পারে নি। আমি অখনউ আইরাম ভাইসাব। ওকে। লন্ডনি আইছইন বাড়িত। বুঝছস নি কিতা কইছি? তাড়াতাড়ি চল, ছাতি টান, তাড়াতাড়ি, তাড়াতাড়ি। রুমালে গাতিয়া তুল, কন্যালে তোর দয়ার মাইজির মায়া। এই, তুই যা, আমি যাইতাম নায়। কেন যাও? হ্যাঁ? আমি তো কিচ্ছু বুঝছি না। আমার চাচার ঘরর ভাই আইছইন লন্ডন থাকি, তোর অত খুশি লাগছে কেনে? আমি তো কিচ্ছু বুঝছি না। ভাইসাব, আমার খুশি লাগার কথা না নি? আপনার চাচার ঘরর ভাই দেশো আইছইন, আমি আপনার লগে থাকি, আমার খুশি লাগতো না, তে কার লাগতো ভাইসাব? আমি জানি না শেষ পর্যন্ত তুই আমারে কিতা করবে। হুন, যদি খালি কুনু ধরনের কুনু বেশকম করবে আর আমার ভাই আমারে কিচ্ছু কইবো, তা অইলে কিন্তু খবর আছে কইলাম। তাবা মারিয়া, তাবা মারিয়া ফটো তুলি লিমু কইলাম। খবরদার কইলাম। বুঝলে নি কিতা কইছি? জি ভাইসাব। হারামজাদা কুনু, আছে খালি বেঙ্গল। ও ভাইসাব, ইকরামুদ্দিনরে ফোন দিছলা না নি? হে কিতা কইলো? হে কইলো, আইয়র। তে অত লেট করে কেনে? কইছে যখন বা, আইবো, একটু লেট অর আর কি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আছি ভাইসাব, ভালা আছি, আছি, আছি। তো অত লেট কেনে বা? লেট ভাইসাব, খালি বিচার আর বিচার, বুঝছইন নি কিতা কইছি? সারা গ্রামর বিচার আমার করা লাগে। আপনার কুনু সমস্যা অইছে না ভাই? না রে ভাই, তো গ্রামো যখন আসো, তে তুই দেখতে অইবা। জি অয়, জি অয়। ভাইসাব, বড় ভাইসাব, কিতা আছইন নি ভালা? ভালা। হ্যাঁ? মামুন দা, একটা চেয়ার আনো, চাই। আপনি ঠিক আছেন তো? ঠিক আছে, ঠিক আছে। জি, আপনার শরীর ঠিক আছে তো? ভাতিজা, ভালা আছো তো? জি, I am very good. বেড়াবেড়ি পাইতাম কই রে ফুত? বেড়াবেড়ি চাচায় পালছি না, বুঝছো নি কিতা কইছি? ছাগল দুইটা আছে, তোমার চাচায় ছাগল দুইটা পালছইন, ছাগল একটার ছাগি একটার ফাটা একটা, বুঝছো নি কিতা কইছি? তখন মনো করো একটা দুধ দেয়, দেশো যে জাগাত আইছো ইনশাল্লাহ দুধ খাওয়াইমু চাচায়। ওকে, ওকে। চিন্তা করিও না। আচ্ছা হুনো, তোমারে যে লন্ডন থাকতে ফোন করছিলাম, ইতা মনো আছে নি? নাই তো গাঁওর ঝামেলাত থাকিয়া ভাইর কথা ভুলিলিছো সবতা। ও কিতা কইলা ভাইসাব? হ্যাঁ? আমি আপনার চাচার ঘরর ভাই ইকরামুদ্দিন। আমারে এক কথা কইবা, আর আমি ই কথা ভুলি যাইমুগি? ভাইসাব, আপনে অবশ্য জানইন, ইকরামুদ্দিনর মাথা যাইবোগি, কিন্তু কথা ঠিক থাকবো। আপনার ফোন পাইয়া আমি লগালগেউ মানুল্লার লগে মাতিছি বিষয়টা। আর কথা অইলো ভাইসাব, আপনারে কিতা কইতাম, আপনে দেশো আইছইন, আমার মনে কইছিল টপকি মারি আমি আইতাম। নুর মিয়া, বিয়ার কথা কইরায় নি? ফুত একটু ঘরো যাও চাই। আরে ফুত, যাও চাই একটু ঘরো। মামা, যাও, নিয়া যাও, ঘরো যাও। বড় ভাই, কারেন্ট আছে নি? না, কারেন্ট নাই, এর লাগি তো বাইরে বইলাম। আসলে এখন ইদানিং খুব কারেন্ট ঘন ঘন নেই। বড় ডিস্টার্ব। ওদিন আমি কইছিলাম কিতা, জি, যে তোমার লগে তো কিছু আলাপও করছি। জি, জি। যে দেশো যখন আইছি ফুয়ারে লইয়া, তো কইছিলাম ফরজ কামটা শেষ করি যাইতাম। ওই, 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 ইটা তো আমিও চাইরাম, বুঝছইন নি কিতা? ভাইসাব, আমরাও চাই কিছু আনন্দ ফুর্তি করতাম, আইছইন যখন দেশো, আমরা একটু আনন্দ ফুর্তি করি, না কিতা? করবায়, করবায়, ইনশাআল্লাহ করবায়। আচ্ছা, না, না। জি ভাইসাব, ইখান ঠিক কইছইন, আইছইন যে জাগাত ইনশাআল্লাহ, ইটা করিয়া যাউক, আর আপনার একবারে ছোট ফুয়া, ইখান তো আমরাও চাইরাম, ঠিক আছে নাকি? কিন্তু আমার লগে আপনে কথা কইছইন ভাইসাব, আপনে তো জানইন যে ইকরামুদ্দিনর মাথা যাইবো, কিন্তু কথা ঠিক থাকবো, বুঝছইন নি? ওই ইকরাম, তুমি ধৈর্য ধরো, আমার ভাই নু, জি। এ যখন কইছে, জি। আমিও তো আছি। জি ভাইসাব। ইনশাআল্লাহ। জি, জি। সবটা অইবো। জি ভাইসাব, ঠিক আছে। ইনশাআল্লাহ, আপনে আর কুনু চিন্তা করবা না, আপনে আর কুনু চিন্তা করবা না। ইটা চিন্তা করিয়া ভাইসাব মাথা ঘামাইবা না। তার আজকে উঠি যাই, যাই। আচ্ছা, আল্লাহ, আল্লাহ। জি। আল্লাহ, আল্লাহ। সময় মতো পাইতাম তোমারে। অবশ্যই, কিতা করবে ভাইসাব? আসসালামু আলাইকুম। মাথা যাইবো, কিন্তু কথা ঠিক থাকবো। ওকে। ওকে ভাইসাব। ভাই, খুশি হইলাম। আসসালামু আলাইকুম। জি। চল, চল, চল। ভাই, আয়, ঘরো যাই। আয়, যাই, চল। মানুল্লা চাচা বাড়িত নি বা? ও মানুল্লা চাচা। কই বা, চাচা, ঘরো নি বা? ও মানুল্লা চাচা, ঘরো নি বা? চাচা, আমি বছর বা, ভালা আছইন নি? ওই ভাতিজা, ভালা আছি। তো হঠাৎ তুমরা দেখি আমার বাড়িত, কিতা বিষয়? চাচা, নুর মিয়া তো তাইনর ফুয়া লইয়া দেশো আইছইন, ইখান জানইন নি? চুপ, বেয়াদবর ফুয়া। আদবর সহিত মাত। তাইন অইলা আমরার গাঁওর পুরান লন্ডনি, আমরার মুরব্বি। তানরে ভাই, আর নাইলে চাচা কইয়া মাততে পারস না? হ্যাঁ? বেয়াদবর বেয়াদব, 3 টেকার নাগা মরিচ। ওবা, আগে কও তুমি নি জানো, তাইন যে তাইন ফুয়া লইয়া দেশো আইছইন? ওই, জানি। ইকরামুদ্দিন ভাইয়ে আমারে কইছইন। অখন তুমি তাইন কিতা চান্দার লাগি যাইতায় নি? ওবা, গারোয়ামি করো কেনে? হুনলাম তুমি বেটার ফুয়ার বিয়ার মাত মাতরায়, অউ আমরা আইলাম। বিয়ার মাত? ওই, কেনে? ও, তে তো অখান কইতায়। তুমি আর ই বিয়ার মাত মাতিও না। মাততাম না মানে? তুমরা কিতা আমার লগে গুন্ডামি করাত আইছো নি? ওবা, গুন্ডামি নায়, আসল বিষয় বুঝো। বশর ভাইর হালি যে সুমি, তাই লন্ডনির ফুয়ারে বালা পায়। বালা পায়? তে আমি অখন কিতা করতাম? যা করার তুমিউ করবায়। ও ফুত, খাসিয়ার মা মরছে, 10 টেকা দিলে আমিও কানতাম। চাচাজি, 10 টেকা নায়, 10 লাখ দিমু। তে যাও বেটাইন, অখন নিশ্চিন্তা যাও তুমরা। আপনারও মনো থাকে। ওই, যাও। গিয়া নাকো তেল দিয়া। বারো। আসসালামু আলাইকুম। যাও। ভালোবাসার ফল পাইলাম কেরাসিন, কেরাসিন, ভালোবাসার ফল। এই, এ মানুল্লা। এই মানুল্লা, আর তো কুনু খবর কইলে না। ইদিকে নু হুরু ভাই যাইতা গি, সময় নু অইগেছে গি। দাদা ভাই, আপনে কইছইন, আর আমি বুলে ই কাম করতাম না, কথা তো ফাইনাল। যা, তে খুশি অইলাম। আমি ভাইর লগে মাতিয়া তোরে বরং করে একটা কিছু দিমুনে। আচ্ছা। কিতা কইছি? আলহামদুলিল্লাহ। তে আইউক্কা, যাইতা নি? না, যাইতাম না। তুই যাইতে কই? আমিও একটু নুর মিয়ার বাড়িত যাইতাম। তারার বাড়ি যাইতে? কেনে? দাদা ভাই, অউ মামুনর লগে থুড়া দরকার আছে। এই, তোরে নু কইলাম ইতার লগে তুই চলতে না? ইতা অইলো আমরার হুরু হুরু ভাই ভাতিজা। ওই, ওই, হুরু হুরু ভাই ভাতিজা অকলতর লগে চলি চলি, অউ গেরামো হুরু হুরু ভাই ভাতিজা অকলতর লগে চলি চলি তুই একটা না আরেকটা বেজাল বেশাস। আর আমি ইকরামউদ্দিন, ইকরামউদ্দিনর জান নাই, বেজাল শেষ করতে করতে, বিচার করতে করতে, হ্যাঁ? আচ্ছা রে বা, দাদা ভাই, অখন যাও, তুমি অখন আরোগ্যা উবাইদি যাইরায় গি। অখন আমি যাইগি। আচ্ছা, যাও, আর যেখান কইছি ওখান মনো রাখিও। আচ্ছা। বুঝছো নি কিতা কইছি? ভালোবাসার ফল পাইলাম কেরাসিন। ও বা, গরমর দিন তো ভালা লাগে না, একটু গ্রামটা ঘুরাইয়া আই না। তুমি গ্রাম ঘুরিয়া দেখতায়? জি। ভালা কথা। তে মামুনরে লগে লইয়া যাও। জি, আচ্ছা। মামুন, ও মামুন। জি মামা। এ গ্রামটা ঘুরিয়া দেখতো, তুমি লগে লগে থাকিয়া তারে গ্রামটা ঘুরিয়া দেখাইও। আর হাইঞ্জা অওয়ার লগে লগে কিন্তু আইও। জি, আচ্ছা। আল্লাহ, আল্লাহ, তুমি আমারে রক্ষা করো। এই জালিমর হাত থাকি আমারে রক্ষা করো। যেনো যাই ওখানো খালি গান আর গান। যেনো যাই ওখানো। ওর খুব একটা হাঙ্গা লাগছে। খুব হাঙ্গা লাগছে। হ্যাঁ? ওয়ালাইকুম আসসালাম। ভাতিজা, কই যিতায় তুমি তাই? আঙ্কেল, বারইছি একটু গাঁর মাঝে ঘুরাইতাম। ঘরো বইতে বইতে তো বোরিং লাগে। ও, আচ্ছা, তে তুমার আব্বা কই বা? ফোন দিলাম, ধরলা না তো। আঙ্কেল, আব্বারে তো থুইয়া আইছি ইউটিউব দেখরা তাইন। ভাতিজা, তুমার বাবায় আবার কুনদিন ইটর পাট্টা দিলা, ইখান তো রে পুত খবর পাইলাম না। মামা, ইটর পাট্টা নায় বা। ছোট মামায় ইউটিউবো সিলেটি নাটক হিতে বিপরীত দেখরা। ওই, ওই, ঠিকউ কইছো রে বাবা। আইজকাইল কিছু কিছু জিনিস বুঝছো নি কিতা কইছি যে হিতে বিপরীত অইয়া দাঁড়ায়। আচ্ছা রে বাবা, তে যাও, মামা যাইতাম আলি তলে এক বিচারো, বুঝছো নি কিতা কইছি? আর না অয় তুমার তান লগে মামায়ও গিয়া, আঙ্কেলও গিয়া দেখাইয়া লইয়া আইলাম নে, বুঝছো নি কিতা কইছি? তে যাও, ওকে। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। এ শানু, দেখছস নি লন্ডনির ফুয়া কত সুন্দর মাতের, বুঝছস নি কিতা কইছি? কত সুন্দর মাতের। জি ভাইসাব, লন্ডনি ফুয়া যে সুন্দর, তার কথাবার্তা যে সুন্দর, যে ফার্স্ট ক্লাস ভাইসাব। অইছে, আইও তুমারে লইয়াও আমি সাত বিপদর মাঝে আছি। এক কথা যদি কই, তাইলে এরার মুখ ইখান তেরা অই যায়, এমনে বানাইলাও, এমনে বানাইলাও। ভাই, আল্লাহ, আল্লাহ, তুমি আমারে, আল্লাহ। ইকরামউদ্দিন। জি, ভাইসাব। মানুল্লার ই ব্যবহার করাটা ঠিক অইছে না। আসলে বড় ভাই, আমিও জিনিসটা বুঝতাম পারছি না। আমি তো তারে অত দিকে বুঝাইয়া কইলাম, বুঝছইন নি কিতা কইছি? কিন্তু মানুল্লায় যে আমরার লগে অইয়া, বিশেষ করি আমি ইকরামউদ্দিনর লগে অইয়া যে ইখান করবো, ইটা তো কল্পনার বাহিরে। তার মতলবটা কিতা? ইটাও তো আমি বুঝতাম পারলাম না। বুঝতাম পারছি না, আমিও তো বুঝতাম পারছি না। এখন আপনে কউক্কা ভাইসাব, যে হুরু ভাইর গেছে গিয়া কিতা জবাব দেই? নুররে আমি বুঝাইয়া কইমু। আপনে যে চালাখানো কইবা যে বুলে আমরা গেছলাম, হ্যাঁ, হ্যাঁ। নাই, এখন তারার একটা সমস্যা ঘটি গেছে, ইটা পরবর্তীতে আমরা পাইবো। বুঝছেন নি? ওটাও তারে বুঝাইয়া আপনে না কইলে কিন্তু কিতা আমি কইমু, তুমি এর লাগি কুনু চিন্তা করিও না। ভাইসাব, ইখান তো বড় ভাইরে আমি কিতা কইতাম, আমার তো জানে খালি তরতরি করে, বুঝছেন নি? তুমি তো বউত কষ্ট কররায়, বউত চেষ্টা কররায়। জি, অয়। বুঝছো নি? ইটা আমি তারে বুঝাইয়া আচ্ছা, ভাইসাব, তো ওটাও বালা, হ্যাঁ। যে আপনে ওখান কইবা তানরে, যে মনো করো তো একটা সমস্যা ঘটি গেছে কি, তারার একটা অসুবিধা ঘটি গেছে। কিতা কইছ, মাতস না? জি, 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 হ্যাঁ। জি। জুরে দেও মে, জুরে দেও। খাইতে সময় কম খামনি। পুরা উত্তর খাও। দেও মে, দেও মে, জুরে দেও। জুরে দেও, লাগে দেও। লাগাইয়া দেও। তুমি এর লাগি কুনু টেনশন করিও না। ওয়ালাইকুম আসসালাম। ভালা আছইন নি স্যার? ওই বাবা না, তুমি জানি কেন কিতা করো? হ্যাঁ? অনো বই রইছি, স্যার। চাচা, কই গেছলা? গেছলাম বেটা, আমার ভাতিজার বিয়ার মাতো। ও গাড়ি ওখানো লামাইয়া দিয়া গেছে গি, গাড়ির চাক্কার ফাম গেছে গি। কিতা বা চাচা, তারিখ পড়ি গেছে নি? ওবা, তারিখ পড়লে তো এমনেউ জানবায়। আমরা সব এক গেরামর মানুষ। গ্রামর মাঝে যদি কেউর বিয়া লাগে, সিন্নি, সালাদ, সবটা তো আমরা না কইয়া করমু নি কুনু। জানবায়, এমনেউ জানবায়। কুনু টেনশন করিও না। ভাইসাব, ইতা গাঁওর মাঝে খালি বেকার থাকে, খালি মাগনা খাইতো চায়। ও, তুমি বড় কাজে কামে ব্যস্ত থাকো। চামচার বাচ্চা। এই, জুরে রে। এ বেটাইন, হে কামে কাজে ব্যস্ত থাকউক আর না থাকউক, তুমি তাইন কিতা জানো না হে যে আমার লগে থাকে? হ্যাঁ? আমার লগে থাকে। আমি ইকরামউদ্দিন, আমার লগে ইয়া থাকে, আর তুমি তাইন কও চামচার বাচ্চা, হ্যাঁ? জুরে দেও, জুরে দেও। বাবা, আমরা অখন যাইগি। আমার ভাইর লাগি, আমার ভাতিজার লাগি দোয়া করিও। আর বিয়াত তুমি তাইন হকলরে পাইতাম। আয়, আয়। বিয়ার দিনও তোমার ভাই। ওয়ালাইকুম সালাম। আইও, বড় ভাই, আইও। যাও, পাইমু নে। হ্যালো, তে দোয়া কইরো, তুমি ঠিক মতো ওষুধ ওষুধ খাইও, আর তোমার শরীলর বাদি খেয়াল রাখিও। আমরার লাগি কুনু চিন্তা কইরো না, আমরা আগামী হাপ্তাত আইমু, ইনশাআল্লাহ, সবটা সমাধান করিয়া। ওকে তে, আল্লাহ হাফিজ, রাখি দেই অখন। কিতারে, মুখখান অত বেজার কেনে বেটা? জি না আব্বা, কুনতা নাই। কুনু সমস্যা নি? জি না, কুনু সমস্যা নাই। আচ্ছা রে পুত, তুমি তো সবতাউ জানো, তোমার মারে থুই আইছি অসুস্থ, তুমি আমার একমাত্র ফুয়া। এই বিয়ার মাঝে তোমার কুনু অমত আছিল? আব্বা, অমত আছিল না। আমি তো জানি রে পুত, তুমি আমার একমাত্র ফুয়া, অমত থাকার কথা না। আচ্ছা রে পুত, যাও, তে আব্বা আইরাম, ঘরো যাও। হ্যাঁ, হাসান রাজা, তুমি দৌড়ো কেনে? ভাইসাব, ইদিকে আপনার ডাকাতি অইগেছে, আর আপনে কইরা আমি দৌড়ি কেনে? কেনে বা, কিতা অইছে? অত ইমোশনাল লাগে কেনে তোমারে? ভাই, আর কইরায় নি অত ইমোশনাল কেনে? মানিক ভাই আর নুর মিয়া ভাই কই? তারা তো বাড়িত আছইন। আমি গেছলাম এক বিচারো শানুরে লইয়া। কেনে, কিতা অইছে কও চাই? ই কিতা কও? ই ডাকাতিখান তারা কেমনে করলো? এ শানু, আয় তাড়াতাড়ি, আচ্ছা রে ভাই, তুমি যাও। আয় তাড়াতাড়ি, তাড়াতাড়ি। ই ডাকাতি কেমনে করলো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি? হ্যাঁ? জি ভাই। অনো বও। বড় ভাই, আপনে মাতউক্কা। আপনারা অক্কল আইছইন, আমরা গাঁওর বিচারো কুনুদিন সম্মুখীন অইছি না। আপনারা জানইন, ইকরামউদ্দিন আমার চাচার ঘরর ভাই, সব জাগাত বিচারো যায়, মানষে উচিত বিচার পায়। আর আজকে আপনারার কাছে আমার অনুরোধ অইলো, আপনারা হক্কলে মিলিয়া উচিত বিচার করিয়া যাইবা। আচ্ছা ভাইসাব, মূল বিষয়টা কিতা? অকটা খুলিয়া কউক্কা আমরারে। মূল বিষয়টা অইলো যে আমার চাচার ঘরর ভাই নুর মিয়া, জি। তান জীবন কাটাইলিছইন লন্ডন, ইটা আপনারা জানইন। ই গাঁওর মাঝে কার লাগি কিতা করছইন না? মসজিদ, মাদ্রাসা, অমুকর অকটা নাই, হমুকর অকটা নাই, অমুকর বাড়ির টিন লাগে, এই লাগে, সেই লাগে, সব কিছু তাইন করছইন। ইটা আমি করছি, আমার বড় ভাইও করছইন। আপনারা কইতা পারবা নি? তারা আমার চাচার ঘরর ভাই বুলিয়া কুনুদিন মনে অইছে? আপনারা দেখছইন নি কুনুদিন যে তারা আমার চাচার ঘরর ভাই বুলিয়া? কিন্তু আমি আমার আপন ভাই বুলিয়া থাকছি। আর আমার আপন ভাই জানলে আমি সবসময় তারার লগে আছি। হ্যাঁ, আর অউ জাগার ভিতরে আমার ভাই অইছে, তান একমাত্র ছোট ফুয়ারে লইয়া লন্ডন থাকি। আর উত্তর পাড়ার বছরে হে কিতা করছে? তার হালি জুরে ধইরাই না হে বিয়া দিলাইছে। হ্যাঁ, একজন মানুষ যদি প্রবাস থাকি আইয়া, একজন মানুষ যদি বিদেশ থাকি আইয়া, London, France, America, যে কুনু রাষ্ট্র থাকি আইয়া, একজন মানুষ যদি তার দেশো আইয়া সঠিকভাবে তার মান ইজ্জত বাঁচাইয়া যাইতো পারলো না, নিরাপত্তাভাবে যাইতো পারলো না, এই দেশে কি আইন কানুন থাকবো আপনারা মনে করইন? আপনারা একটা উচিত বিচার আজকে একটু দেখিয়া দিয়া যাইবা। এদিকে দেখউক্কা, আরক কথা অইলো, এদিকে দেখউক্কা, আমি ভাইরে লইয়া, বড় ভাইরে লইয়া, বুঝছইন নি কিতা কইছি? বড় ভাইরে লইয়া মানুল্লার কথা অনুযায়ী কইন্যা দেখিয়া রাখছি। ভাইসাব, আপনারা যা হুনছইন, সব ভুল হুনছইন। মানুল্লায় আপনারার লগে যা করছে, সব বাটপারি। এই, তিন টেকার নাগা মরিচ, কিতা মাতরে বুঝিয়া মাতরে নি? তুই জানোস নি মানুল্লার মান কতখান? এই, বইতে নি অনো, না জুতা খুলিয়া দিলাইতাম হকটা? হ্যাঁ? মানুল্লার মান জুতা দি বাড়িলেও যাইতো না। মুখো লাগাম দেও না। ইনো বিচারো আইছো তুমি। কত জাগার মাঝে গিয়া বিপদো পড়ছস। আর আমি ইকরামুদ্দিনে তোরে বিচার গাইয়া ছুটাইয়া তোরে আনছি। তোরে তো আমি খুব বিশ্বাস করছিলাম রে মানুল্লা। তোরে বিশ্বাস করিয়া তোর গেছে গেছলাম আমি। আমি তোরে ফোন করিয়া কইছলাম, আমি তোরে বাড়িত গিয়া আইট্টা কইছি যে, "ওলা, ওলা, আমার ভাই আইছইন লন্ডন থাকি ভাতিজারে লইয়া, তুই একটা কইন্যা জুড়িয়া দে।" আসলে দাদা ভাই। এই, দাদা ভাই বাড়াইস না তুই। দাদা ভাই বাড়াউরার ঘরো দাদা ভাই বাড়াউরা। আর বছর তোর যেন যেটা অইছে, আমি গিয়া বিচার করিয়া দিছি। তুই কেমনে সর্বনাশ করলি? আবার তো তোর হালি বিয়া দিছস, দিছস। দিয়া তুই বিবিরাজ কাবিন ধরাইয়া দিছস। বিবিরাজ কাবিন অইলো যে বউয়ে ছাড়তো পারবো, কিন্তু জামাইয়ে ইচ্ছা করলে ছাড়তো পারতো নায়। আপনারা কউক্কা চাই, আমার একমাত্র ভাতিজা, ভাইয়ে লইয়া আইছইন। ই দুধর হুরু মানুষে কিতা বুঝে? হে যে ই কাম খান করলো, ইটা কি সঠিক অইলো নি? ইটা কি সঠিক অইলো নি? ভাইসাব, ইনো খালি বছর জড়িত নায়, ইনো আপনারার ভাগনা মামুনও জড়িত। হাসান রাজা, আমি তুমার কথায় বুঝতাম পারছি, কিছুটা আমি বুঝতাম পারছি, তার চলাফেরার মাঝে আমি বুঝতাম পারছি, কিন্তু রে ভাই, আমি মাতছি না। না মাতার একটাই কারণ অইলো, তার মা নাই, তার বাপ নাই। তার মা মরবার সময় আমার গেছে কইয়া গেছলা, "তুই আছস আর তোর আল্লাহ আছে আমার এই এতিম বাচ্চাটার লাগি।" আর আমি অউ আপন ভাইব্যা, আমি অউ আপন ভাইব্যা আমার বড় ভাইরে কইছি, "ভাইসাব, থাকউক।" 10টা বছর ধরি পালছি। আমার যেখানো যেটা প্রয়োজন, আমার যেখানো যেটা প্রয়োজন আমি তারে দিছি। আর হে অউ আপন অইয়া কেমনে মানুল্লার গেছে গিয়া সব খবর বার্তা কইলো। আমি আনছিলাম বালার লাগি, আর বালা থাকি অখন হিতে বিপরীত অইয়া দাঁড়াইলো। ইটা কি কুনু সমাজো, কুনু দেশো, কুনু নীতি আছে রে ভাই? মামা, আমার ভুল অইগেছে, আমি বুঝতাম পারছি না, আল্লার ওয়াস্তে আমারে মাফ করি দেউক্কা। জি অয়, আমরারও ভুল অইগেছে, আমরা বিষয়টা বুঝতাম পারছি না, আমরারে মাফ করি দেউক্কা। দাদা ভাই, দাদা ভাই, আমার ভুল অইগেছে, আমি লোভো পড়ি গেছলাম, আমারে আল্লার ওয়াস্তে মাফ করি দেউক্কা। বুঝতাম পারছি না, আপনার কত নুন খাইছি আর ইলা যে নিমকহারামি করমু। অউ বছরে আমারে লোভো পড়াইছে। হ্যাঁ? লোভো পড়িয়া আর অখন কো মাফ চাইরে নায় নি? লোভো পড়িয়া এত বড় একটা ডাকাতি, এত বড় একটা ক্ষতি তুমি তাইন কেমনে করলায়? আমি এখনো পুলিশ ডাকিয়া তুমার তানরে ধরাইয়া দিমু। এখনো পুলিশ ডাকিয়া তুমার তানরে আমি ধরাইয়া দিমু। থামো ইকরামুদ্দিন, ভুল তুমারও অইছে না, ভুল তারারও অইছে না। আসলে রে বা ভাইয়াইন, ভুল আমারও অইছে। ফুয়ার মায়ে কইছিল, ফুয়ারে অউ দেশো বিয়া দিতো। আমি কইছলাম যে না, দেশো নায় বিয়া দিমু, হয়তো আরোকটা ফ্যামিলি এস্টাবলিশড অইবো। কিন্তু আইছলাম বালার লাগি, আমার হিতে বিপরীত অইগেছে।